হালি এত্তে যাগই ফরিবো দুনিয়া ফেলাই। মউতর বিছানার মাঝে আফসোস গরিবা। এই মূল্যবান হায়াত হডে শেষ গইল্লাম, এই জীবন হডে শেষ গইল্লাম, এই হায়াত হডে শেষ গইল্লাম। যেত্তে আমলনামার বালাম সাম্মদে হাজের গরিবো, গুনাহ এদ্দে সওয়াব যেত্তে দেহিবা, এই সমত মাঝে এই হায়াত হডে শেষ গইল্লাম, এই জীবন হডে শেষ গইল্লাম, মউতর অক্তত মাঝে আফসোস গরিবা। যেত্তে গুনাহ দেহিবা, এই সমত চোগুর ফানি ফেলাই ফেলাই ফাত্তরত যুদি হল্লা মারিলো, এইল্লা এক্কান ওয়াজর মাহফিলত আইয়েরে ওয়াজ হুনিবাল্লাই সময় ন দিবো। ওয়াজ হুনিবাল্লাই সময় ন ফাইবা, যেত্তে হায়াত শেষ অই যাইবো গই। অ ভাইয়ল, হায়াত দিয়ে যে, হায়াত থাকতে জোগাড় অই যঅ। আল্লাহ পাকে আঁরা অনরারে যে এক্কান মূল্যবান হায়াত দিয়ে, দামি হায়াত দিয়ে, এই হায়াত্তানরে দামি বানঅ। হায়াত্তানরে যুদি দামি বানাই দুনিয়াত্তুন যুদি যাইত ফারি দে অই, তইলে অনরা কবরত যাইয়েরে শান্তি ফাইয়ুম, আলহামদুলিল্লাহ। নইলে অশান্তি বাদে আর কিছু নাই। এই সামান্য হায়াত দুনিয়ার, অস্থায়ী হায়াত, ইয়ানরে যুদি আল্লাহ রসুলর হাজত যুদি লাগাইয়েরে দুনিয়াত্তুন যাইত ফারি, তইলে কবরত যাই শান্তি ফাইয়ুম। এ হতাল্লাই হায়াত থাকতে জোগাড় অই যঅ, সওয়াবর গাট্টি জোগাড় গরি ফেলঅ। ও ইমানদার অল, নেককার অল, যারা ইমান লইয়েরে দুনিয়াত্তুন গেইয়্যে, আল্লাহরে রাজি গরি গেইয়্যে, নিজর হায়াতরে আল্লাহ রসুলর হাজর মাঝে লাগাই গেইয়্যে, ইমান লই যারা গেইয়্যে, কেয়ামতর দিন ইমানদার অল, নেককার অল যেত্তে ফুলসিরাত পার অইবো, রব্বুল আলামিনে কুদরতি জবানে ডাক মারিবো, فإن نور إيمانك يطفئ نار جهنم। ও ইমানদার বান্দা, ও নেককার বান্দা, তাড়াতাড়ি ফুলসিরাত পার অই যঅ গই, তোঁয়ার ইমানর পাওয়ারে দোজখর অইন নিভি যার গই, তোঁয়ার ইমানর পাওয়ারে দোজখর অইন নিভি যার গই, সুবহানাল্লাহ। ও ইমানদার বান্দা, তাড়াতাড়ি ফুলসিরাত পার অই যঅ গই। তইলে মুসলমান ইমানদার অলর কেন ইজ্জত, কেন সম্মান কিয়ামতর দিন। আর বেইমান অলর, নাফরমান অলর, খোদা বিরোধী অলর, রসুল বিরোধী অলর কেন বেইজ্জতি। ইতারা দুনিয়ার মাঝে সাফ হঅর গদ্দিরি চলিলি, এনে 10 জনর হাঁছে ভালা হোয়া লাইল দে। ও মুসলমান, আল্লাহ যেত্তে বিচারত বইবো কিয়ামতর দিন, پہاڑ ہی پہاڑ میں جائیں گے، زمیں پر زلزلہ ہوگا، محمد تخت پر ہوگا، عدالت پر خدا ہوگا۔ আল্লাহ যেত্তে বিচারর মাঝে বইবো,